에드 시런의 Bad Habit 듣고 왔습니다. 예. 자, 약간 보기 무섭네요. 문자를 보는 게 무서울 정도로 오늘은 사연이 맞아요. 너무 많은 습관들을 보내주실 것 같은데, 자, 선량한 시민들의 마피아 수탕작전 나는 시민. 오늘은 이런 사람에 대해 얘기하고 있었죠. 안 좋은 습관, 버릇을 가진 빌런, 쪼꾸들의 제보 한번 확인해 보도록 하겠습니다. 자, 혜성 씨가 읽어주세요. 초원 습지기님께서 키보드 빌런 사연 공감했어요. 저도 같이 일하는 언니가 타자 소리를 너무 탁탁 쳐대서 신경 쓰였거든요. 지금은 언니가 퇴사해서 한결 나아졌죠. 저는 그래서 무서운 키보드를 씁니다. 이것도 방법일 것 같아요. 여보세요? 우디님 여보세요? 네. 무서운 키보드가 있구나. 이게 소리가 안 나는 키보드가 따로 있는 것 같아요. 근데 이런 무서운 키보드가 나왔다는 걸 보면은 그쵸. 얼마나 키보드 빌런들이 많겠어요. 네 그런 빌런들이 있기 때문에 이런 것까지 만들어졌다. 예, 대단하네요. 또 성국 씨가 다음 칸을 읽어주세요. 네, 낑깡님께서 사무실에서 손톱 자르는 빌런. 네, 진짜 미치겠어요. 제발 집에서 깎으세요. 이거 진짜 진심이네. 이 점 개수가 거의 한 12개 정도 되는 것 같은데. 사무실에서 손톱을. 와, 짱이다. 근데 그래도 다행인 거 알려드릴까요? 뭐 어떤 건가요? 그 손톱 물어뜯으면서 이 손톱을 자르는, 손톱을 물어뜯는 빌런, 이런 게 빌런. 없어서 아니라서 또 다행일 수도 있어요. 좀 긍정 회복, 긍정회로 좀 돌리면은. 저는 더 가서 발톱 자르는 빌런이 있을 수도 있겠다 생각하긴 했었거든요. 근데 발톱은 좀 선 넘잖아. 손톱 정도면 그러면? 근데 뭔가 있을 것 같은데요, 뭔가? 있을 수도 있어요. 지금 여기 혹시 있나요? 밤라이도 혹시 여기 있나요? 스튜디오 안에 있나 본데요. 혹시? 없어요. 네. 그런 생각 유감입니다. 또 아이곤탱님께서 그 목 긁는 소리, 그거 계속 내는 빌런. 목 긁는. 맞아요. 이거 맞아요. 약간 말할 때마다. 근데 저도 옛날에 이게 사실 습관으로 되면 되게 안 좋은 건데, 맞아요. 이게 목이 진짜 안 좋대요. 이 목이 진짜 안 좋대요. 네. 이거 하는 거. 근데 저 옛날에 약간 좀 목에 되게 건조했을 때 막 이랬었거든요. 근데 지금은 좀 많이 안 하는데, 진짜. 근데 약간 그 성국이도 그렇고 우디님도 그렇고 목소리가 굵잖아요. 네. 네. 그래서 뭔가 되게 두 분이서 이렇게 하는 느낌이 저는 멋있는 것 같아요. 감사합니다. 네. 그러면은 우리 멋있다고 하니까 네. 성국 씨가 혜성 씨 잘 때 네. 가가지고 귀에다가. 한 번씩 맨날 자기 전에. 유감이네요. 네, 유감이죠. 너무 유감인데요. 네. 이거 성국 씨가 하나 읽어주세요. 네, 고니하니님께서 입 안 가리고 재채기 하는 거 진짜 싫어요. 근데 헤이치. 근데 이건 조금 편이 좀 갈릴 것 같아요. 그러니까 음. 안 가리고 해도 된다가 아니라 네. 이게 되게 순간적인 재채기잖아요. 그렇죠. 나올지도 본인도 몰랐던 거야. 그래도 약간 순간적으로 나올지언정 순간적으로 이렇게 가리고 그렇죠. 그렇게 가리고 하면 할 수 되는데 있지 않나요? 이게 약간 좀 어려울 수 있어요. 우석 빌런이라고 지금. 저는 이제 좀 가리고 하려고 하는 편인데 저는 항상 이렇게 하거나 네. 이렇게 해요. 근데 저는 일단 재채기가 엄청 커요. 되게 크신가 봐요. 네, 되게 커서 막 놀라요, 사람들. 맞아요. 큰 사람이 약간 있는 것 같아요. 네. 사운드가 기침소리가. 줄이려고 더 노력해요. 네. 또 삐삐양님 순발력이 쉽지 않아요. 재채기 손으로 가리기. 그니까. 근데 이게 재채기 손으로 가리고, 그러니까 저는 다 이해하거든요. 네. 근데 재채기 하면서 그 침이 얼굴로 튀기는 경우가 그거는 안 되죠. 그거는 거의 진짜 그 미스트급이거든요. 이게 이거야. 손을 올릴 시간이 없을 수도 있어. 네. 근데 대신 고개를 돌리면서 이렇게 해가지고 없는 방향으로는. 이거 이게 그럴 수 있다는 거죠. 그럴 수 있다는 거죠. 나는 약간 좀 진짜 현실적으로 봤을 때 약간 이거예요. 넓게 그쵸. 봤을 때. 또 한두 번은 괜찮은데 습관적으로 막 재채기 나올 것 같다면서 혜성 씨 어디 있어? 혜성 씨 어디 있어? 이렇게 하는 거 아니잖아요. 그렇죠. 또 인간 다정 밭혜성 님께서 종이컵에 믹스 커피 타가지고 좋다. 약간 이런 소리 내며 마시는 사람도 엄청 신경 쓰여요. 저도인데 약간 혜지도 저도 약간 너도- 먹을 때 전 약간 이런 소리 많이 내거든요. 내가 봤을 땐 이거는 한두 번 해야 돼, 내 생각에. 그러니까 진짜 그 아시죠? 그 추운 겨울에 믹스 커피 해가지고 야외에서 잠깐 나와가지고 딱 따뜻하게 먹었어요. 그러면
이거 안 나오는 사람 있을까? 그건 없죠. 다 무조건 나와요. 이건 그거는. 무조건 나오는데. 그 범죄입니다. 안 나오면. 근데 이제 그냥 맨날 드실 때마다 들으라고 일부러. 그러니까 이거는 좀 힘들 수도 있다. 제보가 왔는데 이응님께서 네. 박혜성 씨 국밥 먹을 때 저러시잖아요. 어우. 제가 약간 그런 거 좋아하거든요. 국밥 먹을 때 뭔가 이렇게 그 뜨거운 게 이렇게 식도를 이렇게 타고 다 이렇게 내려오잖아요. 그럼 약간 시원하다. 약간 이런 거 너무 좋아하거든요. 진국이시네요. 네, 제가 너무 좋아해가지고. 근데 저는 어때요? 같이 경험자로서. 같은 멤버로서 근데 약간 막 불편하진 않지 않아요? 불편하진 않죠. 약간 피해가는 거 없으니까. 근데 약간. 이거 막 한 첫입 때 괜찮아. 첫입 한 번 하는 괜찮다. 솔직히 말해서 더 약간 뭔가 식욕을 돋굴 수도 있는데 이거 한 입 계속 먹을 때마다 너무 맛있다. 약간 이러면은 좀 힘든데 어때? 계속 하는 편이에요? 약간 한 번만 하는 편이에요? 약간 계속 하는 것 같기도 하고. 유감인데요. 유감입니까? 유감입니다. 치즈님 사무실에서 코 고는 빌런도 있으시다. 되게 신경 쓰이겠다 이거는. 이거는 진짜 많이 코를 잡아주고 피곤하시나 봐요. 싶겠다. 약간 열받을 것 같은데 약간 자기 열심히 일하고 있는데 옆에서 약간 코 고는 소리 이렇게 들리면 그러니까요. 네. 코를 근데 왜 골죠? 일을 하는데? 약간 낮잠 타임 필요할 때도 있어요. 네, 일 안 하시는 거죠. 이거는 그쵸? 근데 이거 어떻게 말하냐? 근데 저희도 가끔 이제 멤버들끼리 차 타고 막 그러면은 네. 멤버들 가끔 자잖아요. 네. 그러면 가끔씩 뭐 누구라고는 얘기는 안 하겠지만 좀 코를 고는 멤버가 있긴 하거든요. 누구라고는 얘기는 못 하겠지만 그러면은 이렇게 약간 이니셜만요? 이니셜. 약간 또 말하면은 또 어떻게 근데 이게 그러겠습니까? 진짜 피곤하잖아요. 피곤해서 고를 수 있어요. 근데 제가 그래서 이거 방법을 알아요. 어떻게요? 이 약간 알려주세요. 고개를 이렇게 돌려줘야 돼요. 자고 있는데 예를 들어서 되게 자고 있는데 고개를 들면 좀 위험한 거 아니에요? 이렇게 자고 있으면은 예. 잡아봐. 자고 있으면은 살짝 코 골려 있으면은 이런 식으로 해주면은 약간 아니 약간 옛날에 그 영화 람보에서 목을 뒤에 조용히 가서 이렇게 이게 꺾는 목을 그 기술이 꺾는다는 게 있었는데. 아니라 목을 예. 뭔가 살짝 이렇게 방향을 바꿔주면 이게 뭔가 기도가 열리면서 안 골더라고요. 좋은 방법이긴 하네요. 꺾이는 게 되게 신선한데요. 마음에 안 드시면 네. 이렇게 하셔도 되긴 하는데 우리 치즈 초코님 나중에 코 고면은 뭐 조용히 가셔가지고 목 한번 이렇게 다른 방향으로 돌려주세요. 또 박질님께서 볼펜 맞아요. 이거 하는 소리 똑딱똑딱 하는 소리 이것도 진짜 거슬릴 수 있죠. 이거는 이건 뭐 너무 다 공감하는 거라서 굳이 얘기를 많이 안 하겠습니다. 또 이응님께서 펜을 빌려가서 안 주는 빌런도 있습니다. 이거는 도벽 아니에요? 결국 펜에 이름 다 붙였어요. 저는 근데 저희 아버님이 학원을 하시거든요. 예. 공부학원. 저를 왜 주민하시는지 모르겠는데. 약간 경험담 아니에요? 아니에요. 저는 반납해요. 진짜요? 예. 오늘 지금 여러분 저 주황 색깔 볼펜 한번 잘 봐주세요. 주황 색깔 볼펜. 이거 좋은 볼펜입니다. 저번에 제가 저거 쓴 것 같은데? 근데 약간 MBTI 여기 다 특성상 있는 거예요, 여러분. 오렌지 색깔 왔는데 여기 구비되어 있는 물품이라서 끝나고 이렇게 반납합니다. 깜박하고 약간 안 돌려줄 수 있지 않나? 너가 저번 주 그랬잖아. 나? 난 약간 가끔씩 깜빡해가지고. 이제부터 조금 긴장을 하고 두 분 가시고 나서 좀 체크를 해볼게요. 물품들이 또 사라질 수도 있는데 오늘 들어보니까 조금 물창 농담입니다. 또 소탕 방법 하나 또 도착했습니다. 이거 혜성 씨가 하나 읽어주세요. 곤두박질님께서 왜 근데 진짜 잘 못 참아서 한숨 계속 쉬면 한숨 쉴 때마다 왜요? 무슨 일 있어요? 뭐 때문에 자꾸 한숨 쉬세요? 하고 말눈광하고 물어봐요. 단도직입적으로 그냥 왜 한숨이세요? 무슨 일 있으세요? 무슨 일 있으세요? 일부러 말눈광 태도로 대하라. 이것도 방법일 것 같기는 해요. 근데 만약 이러면 질문하지 마세요. 이러면 그거는 약간 좀 문제 있는 거 아니에요? 인성이 약간 그런 느낌이에요. 안녕하세요. 근데 안녕 못해요. 약간 이런 느낌 아니에요? 근데 오히려 여기서 물어보지 마세요. 더 궁금해. 더 물어보는 더 궁금한데 왜 물어보지 말라고 하세요? 바로 옆자리에서 일하는데 저한테는 얘기해 줄 수 있는 거 아니에요? 약간 이런 느낌으로 또 가도 될 것 같기도 하고. 막는 건 약간 괜찮네요. 말눈광 좋은 것 같아요. 네. 써야겠다. 약간 이런 말이 있었죠. 예, 약간 미친 사람을 이기려면은 나도 미쳐야 돼요. 예, 눈에는 이해는 이. 더 미쳐라. 더 미치면은 이건 약간 누를 수 있다. 아. 예.
자, 계속해서 이게 좋은 방법인지 모르겠는데 문자 반대로 남겨주세요. 안 좋은 습관, 버릇을 가진 빌런, 경험담, 제보담, 그리고 소탕, 방법 노래 들으면서 기다리겠습니다. BAP의 하지마 듣고 올게요. 내 앞에서 맘대로 해 넌같이 넌 안 해도 돼 그러니까 제발 let me make it 말해봐 이건 아니잖아 해도 너무 하잖아 baby 화냈다 다시 사랑한다 왔다 갔다 하는 왜 oh baby 속상한 맘에 가끔씩 미울 때도 많지만 너무 쉽게 화만 내는 너에게 이렇게 말할래 화 좀 내지마 하지마 제발 그러지마 짜증나 어딨나 널 사랑하잖아 몇 번을 말해야 너 내 맘을 알까 제발 좀 하지마 사람들 많잖아 작게 좀 말해줘 다 들린다잖아 몇 번을 말해야 너 내 맘을 알까 oh yeah 난 말야 네가 원하는 건 뭐든 들어줬잖아 baby 자꾸만 잔소리 같지만 널 위한 걸 모르니 oh baby 너로 인해 항상 바뀌어매 발발 절잘 타는 듯함에 뭐라 해도 나는 너만의 슈퍼맨 널 위해서 뭐든지 하겠어 절대로 놓지 않겠어 돈 내지 마 바로 화좀 내지 마 하지마 제발 그러지 마 짜증나 어딨나 널 사랑하잖아 몇 번을 말해야 너 내 맘을 알까 제발 좀 하지마 사람들 많잖아 작게 좀 말해줘 다 들린다잖아 몇 번을 말해야 너 내 맘을 알까 oh yeah 눈에 넣어도 안 아픈 그런 너란 걸 알지만 바라는 건 딱 한 가지 한 번만 내 말 들어줄래 좀 내지마 하지마 제발 그러지마 짜증나 어딨나 널 사랑하잖아 몇 번을 말해야 너 내 맘을 알까 제발 좀 하지마 사람들 많잖아 작게 좀 말해줘 다 들린다잖아 몇 번을 말해야 너 내 맘을 알까 네, BAP의 하지마 듣고 왔습니다. 야, 자, 이프님께서 이 정도면 회사의 빌런 천지네요. 되게 많죠. 너무 예. 많아요, 너무 많아요. 너무 많아요. 쪼이님께서 생각해보니 빌런 천지네요. 나는 빌런이 아니었나 또 되돌아보고 있습니다. 혹시 MBT 있습니다. 근데 이게 약간 나는 빌런이 사실 시민들만 오라는 법은 없어요. 맞아요. 네, 그리고 시민이라고 생각하지만 뜰릴 수도 있어요. 나는 빌런. 나는 약간 바꿔야 나는 빌런인가? 약간 이런 나는 시민 맞나? 약간 이런 식으로 코너를 바꿔야 되는 건 아닐까. 스스로를 자아 성찰의 시간. 돌아볼 수 있는 그런. 예, 스스로 돌아보는 시간, 스돌시로 돌아보는 시간 또 근데 이런 시간 되게 중요하다 생각을 합니다. 그렇죠. 계속해서 쪼꼬들의 고발 또 확인을 해보겠습니다. 네네님 이거 혜성 씨가 읽어주세요. 네, 남의 자리 침범해서 자기 집 놓는 빌런도 있어요. 내 책꽂이에 자기 책도 꽂음. 오오오. 성국 씨가 어떻게 생각하세요? 이거 왜 자기 자리도 아닌데 약간 꽃지? 네, 자기 자리를 왜 침범하시지? 약간 근데 숙소 생활 네. 아니면 할 때도 네. 사실 이런
본인만의 그런 장소가 있잖아요. 아, 그쵸. 본인 물건이 정리되어 있는 루틴도 있고. 루틴도 있고 뭐 그런 거 침범한다던가 이런 거 있었나요? 근데 저는 성국이랑 네. 둘이 단둘이서 살아본 적 있거든요. 네네네. 이렇게 둘이서. 근데 저희 둘은 되게 그 선을 진짜 잘 지켰던 것 같아요. 약간 이 싫어하는 거를 명확하게 알다 보니까. 그래가지고 막 그렇게 막 크게 싸우진 않았던, 쓰레기 때문에 많이 싸우긴 했는데 그렇게 싸우진 않았던 것 같아요. 쓰레기요? 분리수거 때문에. 분리수거 때문에. 약간 저희 둘뿐만 아니라 약간 멤버들도 약간 서로 약간 영역을 약간 침범하진 않는 것 같아요. 맞아요. 약간. 너무 좋은데. 침범하는 거랑 침범 당하는 걸 되게 싫어해요. 그걸 또 약간 다 아니까 어떤 네. 부분에서 싫어할지 좋아할지 아니까. 오래되다 보니까 그 팀워크 아닌가 네. 싶습니다. 그래서 또 이제 막구님 이거 성국 씨가 하나 읽어주세요. 네, 전화 쾅쾅 내려놓는 빌런도 매우 신경 쓰여요. 전화 쾅쾅? 이 전화를 받고 네 감사합니다. 그쵸, 그 신경 수학이. 쓰이죠. 네. 이것도 어? 진짜 신경 쓰이겠다. 어떻게? 약간 약간 저도 약간 어렸을 때 그랬던 것 같은데. 약간 듣는 게 이런 시간 너무 좋아요. 저는 약간 자아성찰 시간. 이렇게 전화하고서 이게 핸드폰으로 전화하는 이렇게 이건 좀 근데 이렇게 생각하니까 싫은 거야. 죄송합니다. 근데 이게 사실 평소에는 신경도 안 써요. 막건님 죄송합니다. 막건님 죄송합니다. 냠냠님께서 사람 부를 때 습관적으로 핑거 스냅으로 부르는 빌런도 있죠. 핑거? 이거는 좀 기분 너무 나쁠 것 같은데? 약간 헤이 네. 약간 핑거 스냅이 아니라면은 뭐 박수로 약간 이런 느낌. 뭐 영화야? 뭐 드라마야? 약간 그런. 약간 레스토랑 가면 약간 약간 이렇게 하면 뭐가 불 딱 켜지면서 이렇게 이거 뭐 하는 이벤트 준비하는 것처럼. 어떻게 좋게 보면 이 사람 좀 낭만이 있다라고 볼 수도 있어요. 그냥 이게 멋있다고 생각을 하는 거지. 제가 봤을 때 근데 성국 씨? 네. 이렇게 하는 거 같아요. 혜성 씨? 이렇게. 약간 이것보다 약간 네. 이렇게 부르는. 이건 기분 나쁜데. 이렇게 부르는 사람들이 진짜 그 와, 핑거 이거는 스냅으로. 진짜 아니지. 네. 예의가 그러니까 뭔가 이것보다는 성국 씨 이렇게 부르는 것 같아요. 그런 분들 전 주위에 좀 몇 분 봤거든요. 세바스찬. 세바스찬 아니면은 근데 방금 혜성 씨 이게 한 특기, 이게 한 끗 차이예요. 이렇게 하는 건 기분 나쁜데. 맞다. 혜성 씨. 이거는 기분 나쁘진 않잖아요. 그쵸, 그건 진짜 뭔가 유레카 느낌. 유레카 약간 이런 느낌으로는 괜찮은데 이게 약간 행동에 따라서 약간 달라질 수 있다. 세바스찬. 세바스찬. 또 에덴님께서 습관적으로 문 쾅쾅 받는 사람들 정말 깜짝깜짝 놀란다고요. 조심합시다. 근데 이런 게 아무 생각 없이 닫을 수도 있는데 다른 사람이 봤을 때는 오늘 무슨 안 좋은 일 있으신가? 오늘 약간 좀 기분 나쁜 일 있나? 약간 이렇게. 근데 이거는 약간 좀 바람 때문일 수도 있을 것 같아요. 자연 탓. 네, 약간 자연. 문 닫았는데 쾅 소리 나면은 약간 네. 이거 내가 그런 건 아닌데 바람 때문에 그런 건데 약간 그런 거 있는 것 같아요. 얘기한. 근데 이거는 진짜 신경이 쓰일 수밖에 없으니까 만약 진짜 이러신다면 조금 조심할 필요가 있습니다. 또 삐양님이 바로 조심할게요. 이게 한 분이 또 이렇게 거의 나는 빌런이다니까요. 나는 빌런? 나는 빌런인가? 나는 빌런인가? 나는 빌런일 수도 있겠다. 약간 나도 빌런일 수도 있겠다라는 약간 느낌. 근데 8757님의 성국 씨가 하나 읽어주세요. 네. 사무실에서 다리를 덜덜덜 떠는 빌런 때문에 너무 힘들어요. 네, 옆에서 쉬지 않고 덜덜덜 떨 때마다 제 마음이 진정이 안 되고 울렁거리는 것 같아요. 그니까. 아까 제가 얘기한 거잖아요. 약간 다리 떠는 빌런. 그쵸. 네. 이거 진짜. 이럴 때는 약간 진짜 그분한테 가서 다리 한번 이렇게 쓱 잡으시면서 죄송합니다. 약간. 죄송합니다. 아니야. 네. 손을 잡으시지 마시고 네. 뭐 이런 볼펜 네. 같은 걸로. 근데 진짜 죄송해요. 제가 울렁거려서. 솔직하게. 네, 솔직하게. 그것도 약간 쉽지 않긴 하겠는데. 굳이 약간 멘트도 필요 없어요. 네. 네, 약간 이렇게 한번. 같이 핑거 스냅으로. 다리 역대형. 역대는 약간 더 미쳐라. 헤이. 근데 약간 핑거 맞대응. 네. 맞대응으로. 핑거 스냅 해서 얘기해서 약간 생각났는데 빌런이 또 있는 것 같아요. 약간 손가락질하는 빌런 있지 않아요? 약간 삿대질하는 빌런? 이거를 빌런이라 해서 맞아요. 빌런일 수 있죠. 근데 그쵸. 그게 약간 기분 나쁨을 네, 저는 약간 꽤 그게 좀 많아요. 신경이 많이 쓰이더라고요. 약간 삿대질을.
하는 걸 보면. 그럼 다리 떠는 빌런한테 삿대질 아니면 네. 핑거스냅. 네. 이렇게. 삿대질해도 눈치 못 챈다. 핑거스냅으로. 세바스찬. 헤이, 헤이 다리. 헤이. 네. 어이, 약간 이런 식으로. 또 함지님께서 소탕 방법 하나 내놓습니다. 최고는 역시 거울 치료법 아닐까요? 나도 똑같이 해라. 저도 근데 이거 좀 추천합니다. 뭐 한숨을 쉬거나 한숨 쉬는 빌런이 있으면 같이 한숨 쉬는 거예요. 똑같이. 맞대응. 약간 이제 한숨 화음. 네. 근데 약간 본인이 약간 좀 현실이 타격 올 것 같아. 네, 이게 한번 계속 고통 받느니 아 뭔가 나도 한번 맛봐라. 그러다 물들면 어떡해? 같이 비쳐. 그러면 모든 회사 직원분들이 다리 떨면서 키보드 이렇게 치면서 내일부터 약간 핑거스냅 하고 다 부를 때마다 네. 과장님, 대리님. 좋습니다. 또 아이곤택님께서 오늘 방송 제가 아는 빌런 그분이 꼭 들었으면 좋겠네요. 그러니까요. 이거 링크 보내주세요. 네, 단톡에 회사 단톡에 이 링크 지금 당장 보내주세요. 네, 바로 그냥 이거 뭐라고? 네, 이거 핑거스냅 하면서 뭐라고요? 아니면 잘못 보낸 척. 실수로 보냈어요. 이러면서. 약간 이러면서. 근데 이거 진짜 재밌어요. 한번 보시지 않을래요? 약간 이렇게. 네. 좋다. 좋다. 밤날하고 있는데 유도하기. 네, 너무 진짜 재밌다. 재밌더라고요. 성국 씨 세다. 또 약간 여기서는 또 굉장히 셉니다. 자, 이렇게 안 좋은 습관 또 버릇을 가진 빌런에 대해서 고발한 사연들 들어봤는데 어떠세요? 일단 네. 오늘도 역시나 좀 저를 되돌아보는 시간이었고요. 그런데 그런데 뭔가 이렇게 되게 이야기꽃이 많이 피는 것 같아요. 하루하루 지날 때마다. 그렇죠. 그래가지고 뭔가 굉장히 다음 이제 빌런들도 궁금해지고 어떤 빌런이 있을까? 그러니까 이제는 뭔가 이런 빌런까지 있다고? 이런 빌런도 있다고? 약간 이제 어디까지 갈지 좀 더 궁금해지는 것 같아요. 맞아요. 약간 새로운 주제가 나오는데 제가 약간 느끼는 이 나는 시민이라는 코너는 약간 사실 어른이 되고 나서 뭔가 이렇게 따끔한 교훈, 일침을 주는 그런 선생님 같은 존재가 없잖아요. 맞아요. 근데 우리 코너를 통해서 나도 그러는데 이거 잘못된 거구나. 그쵸. 조금은 잘못된 거 생각을 해볼 필요는 있구나라고 생각할 수 있는 약간 그런 약간 저희 입으로는 참회의 시간. 약간 선생님이라고는 저희를 못 하겠는데 약간 그런 거를 약간 좀 재밌게 한번 표현하고 그리고 또 시간. 있어요. 네. 만약에 이름에 현숙이나 네. 영숙이요 이름이. 성함이 어떻게 되세요? 이랬는데 저 현숙입니다, 영숙입니다 하면은 뭔가 괜히 빌런 같을 것 같은 건 있어요. 여러분 그냥 꽁트는 꽁트일 뿐. 맞아요. 꽁트는 꽁트일 뿐. 오해하지 마시죠. 자, 그럼 이쯤에서 음악 하나 듣고 와서요 두 분과 인사 나눌 준비하겠습니다. 블랙핑크의 핑크베놈 듣고 올게요. Since you couldn't get a dollar out of me. 자 오늘 밤이야 난 독을 품은 꽃네 혼을 뺏은 다음 Look what you made us do 천천히 널 잠재울 fire 잔인할 만큼 아름다워 I bring the pain like This that pink venom This that pink venom This that pink venom Get 'em, get 'em, get 'em Straight to your don't like Whoa, whoa, whoa Straight to your don't like Taste that pink venom Taste that pink venom Taste that pink venom Get 'em, get 'em, get 'em Straight to your don't like Whoa, whoa, whoa Straight to your don't like Black pen and aim got bodies like Rambo Rest in peace, please light up a candle This the life of a vandal Messed up and I'm still in saline Deciding crime so it wouldn't be me Diamond shining, driving silence I don't mind it, I'm riding Flying private side by side with a pilot Up in the sky and I'm wild and silent on him And there's no chance Cause we got bodies on bodies like just a slow dance 자 오늘 밤이야 난 독을 품은 꽃네 혼을 뺏은 다음 Look what you made us do 천천히 널 잠재울 fire 잔인할 만큼 아름다워 I bring the pain like This that pink venom This that pink venom This that pink venom Get 'em, get 'em, get 'em
네, 블랙핑크의 핑크 베놈 듣고 왔는데요. 노래보다 우리 해성국 씨의 몸 동작에 눈이 더 갔습니다. 궁금한 오늘 방송은 밤낮 유튜브에서 제 방 챙겨보시길 바랄게요. 어마어마한 카메라 무빙에 맞춰가지고 너무 멋있었습니다. 자, 이제 나는 시민 이제 마무리할 시간인데요. 두 분은 어떠셨나요? 가기 싫어요. 가기 싫죠. 그래 보여요. 아니, 약간 한 번 더 해야 되나? 일주일에 2번 괜찮아요? 저는 뭐 네. 그럼 언제쯤으로 갈까요? 약간 월화수목금토일. 근데 약간 저는 진짜 사실 저번 주 방송도 약간 다 챙겨봤거든요. 맞아요. 네. 맞아요. 얘기해 주세요. 지난주에 그 앰퍼샌드원 문제가 아무것도 봤고. 네. 문자 안 남겼냐고. 문자요? 제가 보내려다가 참았어요. 그러니까 밤라 재밌더라고요. 운동하면서 이런 게 러닝머신에서. 매력이에요. 그리고 또 그 주로 뭐 하실 때 듣는다고 하시지 않았어요? 네, 약간 운동할 때 밤에 산책하면서 약간 듣는 것 같아요. 약간 운동할 때 듣는 게 감성 있네요. 약간 차분한 그런 거 들으면서 좀 하시나 봐요. 맞아요. 네, 약간 러닝머신 위에서. 그러니까 산책할 때 듣는다고 하죠. 보통 산책할 때도 듣고 러닝머신 위에서 듣고. 약간 time is running out 이런 거 들으면서 해야 될 것 같은데 감성이 있습니다. 네. 다음에 들으시면 문자 한번 남겨주세요. 알겠습니다. 제가 그러면 네. 문자 한번. 좋습니다. 쪼꼬들도 소감 보내주고 있는데요. 엠포님께서 빌런들 소통하면 시간이 너무 빨리 가서 아쉬워요. 해성국 보고 싶을 거예요. 다음 주도 시원한 빌런 소탕 기다리고 있겠습니다. 감사합니다. 보내주셨는데. 좋습니다. 보내주세요. 3살 버릇 8까지 간다고 이런 안 좋은 버릇들이 쉽게 고쳐지진 않아요. 앞으로도 고통받을 시민들을 위해서 오늘 혜성씨가 예방 멘트 하나 전해주세요. 3살 버릇 8까지 간다. 예방 멘트요? 네. 네, 일단은 여러분들 생각을 못 하신 것 같아요. 네, 여러분들 일단은 고통받는 시민분들 네. 사람은 변하지 않아요. 네. 사람은 쉽게 변하지 않으니까 아까 우디님이 잠깐 해주신 명언 있잖아요. 더 미쳐라. 상대방보다. 상대방보다 더 미쳐라. 그래서 미친 사람을 만나면 더 미쳐라의 방법도 있으니까요. 즐겨라. 그냥 즐기세요. 즐기고 너무 안 되면은 또 저희 밤라에 오셔가지고 같이 또 이렇게 스트레스 푸는 시간이 됐으면 좋겠습니다. 좋습니다. 자, 그럼 배너의 세이비어 띄워드리면서 두 분과는 다음 주 월요일에 다시 만나도록 하겠습니다. 혜성씨, 성우씨, 안녕히 가세요! 감사합니다. 쪼꼬미 안녕. Maybe if the sky falls down 내 손 잡아 I will save you 시간이 흘러도 언제나 내 곁에 Always wait for you Yeah yeah Be a savior It's over there when you need me Yeah 매번 기다렸어 끝이 아닐 거라 내 자신을 믿었어 For you 내 꿈은 단지 너라서 I've been thinking of the good times and bad times I lost yeah You and I 두 손 모았어 To the sky 별들의 기도해 수평선 너멀 지나 지금 맞이해 너라는 햇살을 만나 꼭 키울게 용기를 줬었던 나에게 가장 많이 빛나게 해준 너에게 Oh, everything will be okay 이 노래 해주고 싶어 Maybe if the sky falls down 내 손 잡아 I will save you 시간이 흘러도 언제나 내 곁에 Always wait for you I'll be your savior 울어도 괜찮아 내가 널 안아줄게 Yeah 밤하늘을 밝힌 stars Baby 그 전부를 담아낸 your eyes 너의 미소들은 밤새 내 맘을 녹였어 난 너기적 수줍은 웃음을 짓지 Baby I know 너는 내 시작과 끝 걱정이 사라져 마법처럼 So you never leave 함께라면 겁나지 않아 I always be here 빛을 잃었었던 나에게 다시 꿈을 찾게 도와준 너에게 Everything will be okay 이 노래 해주고 싶어 Maybe if the sky falls down 내 손 잡아 I will save you 시간이 흘러도 언제나 내 곁에 Always wait for you
be your savior. 울어도 괜찮아. 내가 널 안아줄게. If the sky falls down 내 손 잡아 our savior. 시간이 흘러도 언제나 내 곁에. 우리들의 지나온 계절 그 모든 순간을 다가본 채로 이대로의 변함없이 간직할 거야. Baby we can touch the sky. 지금 이 순간 forever. 시간이 흘러도 영원히 내 곁에 always wait for you. I'll be your savior. 울어도 괜찮아. 내가 널 안아줄게 savior. 하늘은 diamonds a lot My savior. 별처럼 밝게 빛나. I'll be there when you need me savior. 수만 개의 꽃들라 I'ma fight for you. Baby, I'll be your savior. Maybe if the sky falls down 내 손 잡아 our savior.